나이스. 안녕하세요, 시영입니다. 오늘은 짜잔! 직접 만든 짜장 요리 먹방. 렛츠고! 코크! 자, 우와, 죄송합니다. 제가 만들었는데 이런 감탄사가 나오네요. 야, 계란 한번 볼까? 와, 미쳤다. 미친 거 아이가? 식감 봐라. 와, 물만두. 아, 이거지요.
음. 맛있다. 업그레이드. 자, 먹방 끝! 너무 맛있게 잘 먹었습니다. 사실 봉지 라면만 먹어도 맛있는데 이렇게 재료를 추가해서 먹으면 한국에서 파는 찐 블랙빈 누들 맛을 느낄 수 있습니다. 이 맛이 궁금하시다면 따라해 보시는 것도 좋을 것 같습니다. 자, 그럼 오늘의 먹방은 여기서 끝! 바이바이!